ഇനി ആകെ 10 ഡിസ്ട്രിക്റ്റുകളല്ലേ ഉള്ളൂ. അറ്റ്ലീസ്റ്റ് ലാസ്റ്റ് കറക്റ്റ് ആക്ക. ഏതാ പറയൂ, എല്ലാം പോരട്ടെ. അല്ല, ഈ ഒമീകളില് ഊമികളില് കയറിയിരുന്നിട്ട് ഫേസ് കാണിക്കാതെ ഇരിക്കാണ് കയറിയിരിക്കുന്നത്. അത് ശരിയല്ലേ? അതാ ഇജ്ജ് കാണിക്ക്. ശരി ശരി, ഞാൻ കാണിച്ചത് നിങ്ങൾ കാണിക്കോ? പിന്നെ ഇജ്ജ് കാണിക്കാൻ പറഞ്ഞില്ലേ? ഇജ്ജ് പറഞ്ഞിട്ട് മലപ്പുറത്ത് പിന്നെന്താ ഇജ്ജ് കാണിക്കാൻ പറഞ്ഞ? ഇജ്ജ് ഇത് എത്ര പേര് സംസാരിക്കുന്നത്? കുറെ പേരുണ്ടോ? 4-5 പേരുണ്ട്. നിങ്ങളൊരു 3 പേരുണ്ട്. 3 പേര്. ഫാന്റാസ്റ്റിക്. 2. എത്ര പേരുണ്ട്? എനിക്ക് മുഖം കാണിക്കാതെ സംസാരിക്കാൻ തരത്തില്ല. അപ്പൊ അവര് നിന്നോട് സംസാരിക്കാതിരിക്കണ്ടേ? അത് ശരിയാ. കുഞ്ച ഈ ഒരു മൂഞ്ചി ഏതാ ഇനിയുണ്ട് ഡിസ്ട്രിക്ട്. എല്ലാം പറയട്ടെ. അവർക്ക് എല്ലാ ഡിസ്ട്രിക്റ്റിന്റെ പേരറിയില്ല, അതെനിക്ക് മനസ്സിലായില്ലേ? അതാ, കേരളത്തിൽ എത്ര ഡിസ്ട്രിക്ട് ഉണ്ട് അത് അവർക്ക് അറിയാമെങ്കിൽ അവര് പറയൂലേ? അയ്യോ, ഒരു സെക്കൻഡ്. എന്തോ കേട്ടൂടാ. എന്തോ അല്ല, ഒരു ഡിസ്ട്രിക്ട് അതന്നെ അറിയില്ലേ? ബാക്കി ഡിസ്ട്രിക്റ്റിന്റെ പേര് അറിയാത്തോണ്ടാണോ? അറിയില്ല, എന്ന് പറയും. നമ്മള് അങ്ങ് താഴേന്ന് തിരുവനന്തപുരം. അതെ. അത്ര ബുദ്ധിയൊക്കെ ഉണ്ടല്ലേ? തിരുവനന്തപുരത്തിന് എന്താ പ്രശ്നം? അല്ല പറഞ്ഞ, ഞാൻ പ്രൗഡോട് കൂടി പറഞ്ഞു. എന്തോ പ്രൗഡി അല്ലേ? നിങ്ങളത് ലൈറ്റ് ഒക്കെ ഓഫ് ചെയ്ത് ഇരുട്ടത്താണോ ഇരിക്കുന്നത്? എന്തൊക്കെയോ കണ്ടിട്ട് എന്ത് തോന്നുന്നു? കണ്ടിട്ട് എന്തൊക്കെയോ പച്ച കളറൊക്കെ കാണാം. അതാ പറഞ്ഞ ക്യാമറന്റെ കുഴപ്പമാണ്. ഓ, ക്യാമറ കുഴപ്പമാണോ? നിങ്ങൾ എത്ര പേരുണ്ട് അവിടെ? 3. എല്ലാരും തൃശ്ശൂരാണോ? അല്ല, മനസ്സിലായില്ല. ഓടിയൊന്നുമില്ലേ? നിങ്ങള് മലപ്പുറം അല്ലേ? പറയുന്നതാണ്. കോഴിക്കോടല്ലേ? മലപ്പുറമാണ്. ഫുട്ബോൾ കളിക്കോ നിങ്ങള്? കളിക്കോ? അപ്പൊ ശരി, എന്നാ ക്യാമറ ശരിയാക്കിയിട്ട് നാളോ? മനസ്സിലാക്കും നിങ്ങളെ. അത് ഈ പച്ച കളർ കണ്ടറിഞ്ഞൂടെ? വേറെ ആർക്കും ഈ പൊട്ട ക്യാമറ എന്തുവാ നിങ്ങൾ കേട്ടൂടെ? എന്നാ ശരി. അവനാ നിങ്ങൾ പെണ്ണുങ്ങളെ കാണുമ്പോ ഇളക്കം. ഞാൻ ഒരിക്കലും ചെയ്യില്ല. தமிழ் தான் ப்ரோ, சொல்லுங்க. ലൈവ് അല്ല. என்ன ப்ரோ? നീ ഫ്രീ ആയിട്ട് സംസാരി. നീ എന്തായാലും മോൻ കളിക്കുന്നില്ലല്ലോ. ഹലോ ബ്രോ. കുറെ പേരുണ്ടല്ലോ.
എന്താണ് ബ്രോ ഹൂപ്പൊക്കെ ഇട്ട് ട്രിക്ക് കാണിക്കോ? ഡാൻസ് കാണിക്കോ ഹൂപ്പില്? ആ ആ കുണ്ടി കുലിക്കുമ്പോ ഒരു വളിയും കൂടെ ഇടാവും. வளைவிடணுமா? നമ്മളാ തമിഴാ? டேய் நீங்க തമിഴാ? உங்க மலையாளி தானா? இல்ல இல்ல மலையாளி தானே இல்ல தேங்க போடா. എടാ മലയാളിയാണെന്നാ മറ്റേ അതറിയാം, അതല്ലേ താനെ എന്ന് പറഞ്ഞപ്പോഴേ മനസ്സിലായി. ആ ഇത് തമിഴ്. ഹായ് ബ്രോ, തമിഴ് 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 தமிழ் தான் ப்ரோ. தமிழ் தான். எப்படி இருக்கு? நீங்க என்ன லைவா ப்ரோ? யா யா இல்ல இல்ல லைவ் எப்படி ப்ரோ? சேனல் லீகல் கேமிங். அப்போடா புண்டா. ചെൽസി ഫാൻ ആണോ ബ്രോ? ചെൽസിയുടെ തൊപ്പിയൊക്കെ ചാനൽ നൈസ് നൈസ് ബ്രോ. താങ്ക് യു ബ്രോ. എടാ ഞാൻ ശ്രദ്ധിക്കാം. എടാ എന്തിനാണ് ഇങ്ങനെ അമ്മമാരെ വിറ്റ് ജീവിക്കുന്നത്? தமிழ் பாட்டா? ആ ആമാ തമിഴ് தான். ഈ എല്ലാ തമിഴന്മാരും കേരളം അവരെല്ലാം മലയാളികൾ വരുന്നു. ഇത് പക്ക തമിഴ്. ഹായ് ബ്രോ. എടാ ഇത് എന്ത് ചുരിദാർ ഇട്ടോണ്ടിരിക്കുന്നത്? നീങ്ക ചുരിദാർ പോട്ടിട്ട് இருக்க? அம்மாடா ஓத்துனேப்பா. അമ്മാനെ ഒത്താൻ അയ്യോ പിള്ളേരെ இதுதான் ബ്രോ ടൈം എത്രയായി ബ്രോ? time 2:38. അയ്യോ ഗുഡ് നൈറ്റ് ബ്രോ. good night why what ஏன் இது கேண்டில் லைட் டின்னரா நீங்க? ஃபேஸ்ல no இது iPhone 13 Pro Max. Flash ഒക്കെ ഇട്ടിരിക്കുന്നു. ஃபிளாஷ் போட்டுட்டு இருக்கு. டெடிகேஷன். கேபிடா ப்ரோ, ஏதாவது பொண்ணுங்கள பார்த்தாச்சா? பார்த்தோம், பேசணும். பொண்ணுங்க மாதிரியே பேசல அவங்க, வேற லெவல்ல பேசுறாங்க. ഓക്കേ ബ്രോ ഗുഡ് നൈറ്റ്. ஓகே குட் நைட். தூங்க தூங்க. ஓகே ப்ரோ. ഒരു കയർ എടുത്തിട്ട് பண்ண போறேன். ഇവരെല്ലാം മറ്റേന്ന് പറഞ്ഞ പാവങ്ങളെ നിന്റെ മസിലാണ് ഞാൻ Bro, nice muscle. Nice muscle. பழம் மாதிரி இருக்கு. ப்ரோ என்ன தலை? എന്താ പറഞ്ഞ എന്താ ചിന്ന തലേന്ന്? അയ്യോ അതെന്താ പ്രേതോ? അല്ല ഡെഡ്പൂൾ. ஹாய் ப்ரோ. ഹായ് ഹായ്. ഇതാ നിന്നെ എടുക്കുന്നു. എന്ത് என்னதுடா? വാട്ട് ബ്രോ, വാട്ട് ആർ യു വാച്ചിങ്? അതെന്തോ നിങ്ങൾക്ക് എന്താണ്? ஹலோ. നിങ്ങൾ കപ്പലാ? நீங்க கப்பலா? அடியாமனே கண்ணாடி റേഞ്ചില്ല മറ്റേ ലൈവ് കൊണ്ടാ ചുമ്മാ ഇരിക്ക്. ബ്രോ ലൈവ് സ്ട്രീമിംഗ് വിട്ടു വെക്കോ. ചുമ്മാ ഇരിക്കടാ. ഇവ എന്താ ചുമ്മാ കള്ളത്തരം പറയുന്നത്? ഒന്ന് കേട്ടൂടാ. പറയുന്നില്ലല്ലോ. അതുകൊണ്ടാണോ? അല്ലേ? ഓക്കേ. പുറകിൽ എന്താ ബോർഡൊക്കെ പഠിക്കാനാണോ? ഇവിടെ ഉണ്ട് ബോർഡ്. ചിരിക്കുന്നതിനോട് തമാശ അതാ കാര്യമായിട്ട് ചോദിച്ചാ. എന്താ അന്തം വിട്ട് നോക്കുന്ന? നമ്മൾ മനുഷ്യരാ. നിങ്ങൾ മനുഷ്യരാണെങ്കിൽ രണ്ട് കാണിക്കൂ. சிரிப்பு, ஒரே சிரிப்பு. അതിന് മലയാളിയോ? മലയാളിയാ? മലയാളിയാണോ? ஆமா மலையாளிதா. நீங்க தமிழா? நாங்க தமிழ்ப்பா. தமிழாளி. தமிழாளி. அப்ப நீ ஏன் மலையாளின்னு சொல்ற? மலையாளி. நீங்க மலையாளி தானடா? மலையாளி அல்ல, மலையாளி. பழம் அல்ல, பழம். ராவே எங்க மொழியில் தாண்டா உங்களுக்கு வந்தது. யாராங்க? தமிழ் ரா. வாழைப்பழ தோல் வழிக்கு கிழவன் கீழே விழுந்தான். ஏண்டா தமிழ்ல இருந்தாண்டா மலையாளம் வந்தது. ஓடா மண்டா. ப்ரோ சாப்பிட்டு இருக்கு சாயா. சாப்பிடுங்க ப்ரோ.
சாலா எப்படி இருக்கு? இல்ல காஃபி. காஃபி எப்படி நல்லா நல்லாதான் இருக்கு ப்ரோ. ஓகே ப்ரோ. காணி இப்படி உள்ள காணி உள்ள கொஞ்சம் பார்க்கல. அல்ல கேமரா மாற்றாத இப்படி காணி இப்படி. ஓகே. தேல ஊத்துறதா? அப்ப உங்களுக்கு புத்தி இருக்கு. நைஸ், கங்க்ராட்ஸ் ப்ரோ. எங்க ப்ரோ? பஸ் ஸ்டாண்ட்ல? ஆமா ப்ரோ. எங்க போற? புரியல ப்ரோ. எங்க போற? எங்கேயும் போல ப்ரோ, நம்ம பஸ் ஸ்டாண்ட் தான் ஒர்க்கே. டிரைவரா நீங்க? கண்டக்டரா? ஆட்டோ ஸ்டாண்ட். ஓகே ப்ரோ. ஆட்டோ டிரைவர். எங்க தமிழ்நாட்டுல எங்க ப்ரோ இது? ப்ரோ தமிழ்நாட்டுல எங்க? தமிழ்நாட்டுல சேலம். நம்ம சேலத்து வந்துட்டு உங்களை கூப்பிட்டா நீ ஃப்ரீ ஆட்டோ ரைடு தருமா? புரியல ப்ரோ. நம்ம சேலத்துல வந்துட்டு உங்களை கால் பண்ணியால் ஃப்ரீ ஆட்டோ ரிக்ஷா ரைடு தருமா? ப்ரோ தமிழ் தான், நீங்க சும்மாவே கதாட்டிக்கிறீங்க. நான் தமிழ் தான். ஏன் ப்ரோ என்னோட லாங்குவேஜ் ஃபாதர் தமிழ், மதர் தெலுங்கு. மிக்ஸ் ஆகி போச்சு ப்ரோ. என்ன ப்ரோ போ ப்ரோ, என்கிட்டே கலாய்க்கிறீங்க. ஓகே ஓகே ப்ரோ, பை. சாப்பிடு. ஐயோ ஐயோ. என்னாச்சு ப்ரோ? ப்ரோ ஒரு முன்னாடி ஒரு ஆளு நாக்கு காட்டிட்டு போய். என்ன ப்ரோ? நம்மளுக்கு கட்டினாலே நாக்க காட்டிட்டு போயிட்டானா? நாக்க காட்டிட்டு போயிட்டு அவனை செருப்பால அடிக்க வேண்டியதானே அவனை? ஆமா, செருப்பால அடிக்கலாம். செருப்பு இல்ல, வீட்டுக்குள்ள ஆயிடுச்சு. ஓகே சார், ரொம்ப பாய் பாய் பாய். கொஞ்சம் லைவ் ஆஃப் ஃபன்னா உட்கார்ந்து நீ அது மைண்டியாடா இது வெளியில இவன் எந்தனே கண்ணல சத்தியம் இல்ல. சும்மா போடா. சின்ன பிள்ளைனா 9 ஆயிடுச்சுங்க. எந்த ப்ரோ? எது ப்ரோ இங்க பாரு ப்ரோ, இங்க இருக்கு கேமரா. அங்க பாரு ப்ரோ, கண்ணாடி புண்டை. நம்ம மூஞ்சி பார்த்து மடுத்து. ஏய் தேடியாப்பையா ஏனடா? ஏய் வாடா டேய். ஓ 3 அறிவா 5 அறிவாயா? 4 அறிவு தானா? 4 அறிவா? ஏன்டா ஃபேஸ் வாஷ் பண்ணிட்டு இங்க இருக்கு? ஏய் ஃபேஷியல் என்னைய பண்ணிட்டு பார்த்து நீங்க. பேசுறா? டேய் அங்க எங்கடா பேசிட்டு இருக்க? போலீஸ் உங்களை பிடிச்சா நீங்க எம்டிஎம்ஏ தானே? அவன் எத்தனை வெட்டம் நோக்கடா புரிகிறது ப்ரோ. இது ஸ்டைலா? இந்த இப்படி வெட்டி வச்சிருக்கோம். மார்க்கறியா கரெக்ட் டைம். நான் புத்திஜீவி ப்ரோ. எழுத்துக்காரன். I don't know what you're saying. Which language? English. Hindi. Hindi. Okay. We can speak in English. Yeah. Did you read all those books? Yeah. Oh. Are you a writer? Yeah. Wow. What's your name? Murid. Murid. Which book have you written? I have not written any book yet. Then how can you be a writer? I imagine myself being a writer. I think that's how I am a writer. Oh. Where are you from, bro? I am from Delhi. Delhi. Where in Delhi? What do you guys do? Engineers? Yeah. Let's go. Nice. Where? We are in Uttarakhand. Huh? Uttarakhand? Dehradun? What? Dehradun, yeah. Dehradun? Yeah. Oh, where? Graphicada? Are you guys in Graphicada? No. Yes, Graphicada. ഹിന്ദി ആണല്ലേ അത്? ബംഗാളിയാ? ബംഗാളി അല്ല, തമിഴ്. അയ്യോ മടുത്ത് ബ്രോ.
இந்த தமிழ் பசங்களை ப்ரோ நீங்களும் தமிழா? ப்ரோ நீங்களும் தமிழா? ஓ அடுத்து ப்ரோ தமிழ் பசங்களை பார்த்து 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 ப்ரோ நீங்களும் தமிழா? செவனை கொண்டு தமிழா ப்ரோ? ഇരിക്കുന്നടാ விர்ச்சுவல் கேமரா டிடெக்டர் அருமையான கண்டுபிடிப்பு ப்ரோ. ஸ்கிரீன் மாஃபி குஞ்சா ഇവനെ ആര് മോച്ച് എത്ര വെച്ച് என்ன എന്തി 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 ചുമ്മാ സിംഗ് സോങ് പോയി പോവാ ആര് ഇവനാ ഇവനല്ല മറ്റേ ഞാൻ പയ്യെ പോവാ. നീ ഏതാ? നിന്റെ പാട്ട് ഹംസ അത് അവനായിരുന്നോ അവനൊന്നും അല്ലേ എവിടെയാ പുള്ളിയില് ഇവനല്ലേ നേരത്തെ തൂങ്ങി സാവണ ഉറങ്ങാനായാലും സർജറി വാ തുറന്നോട് സർജറി ചെയ്യുന്ന ലൈറ്റ് ഇട്ടിരിക്കുന്നവൻ ഇവൻ ഇന്നലെ കണ്ടേ കരയുന്ന ബ്രോ വൈ യു ആർ സാഡ് ബ്രോ என்ன பண்ணிட்டு இருக்க ப்ரோ? ரைட்டிங் ப்ரோ why you are sad என்ன விஷமத்தோட இருக்கு? നൈറ്റ് ഡ്യൂട്ടി ആണല്ലോ കണ്ണാ വലിക്ക്. മലയാളിയാണോ? നൈറ്റ് ഡ്യൂട്ടി ആയിട്ട് പാവോടാ ഹീമാൻ. ഇരുട്ടത്ത് വെളി പോയിരിക്കുന്നത് ப்ரோ நாங்க ரோட்ல நடந்து போறோம் ப்ரோ, அதனால இருட்டா தெரியுது. ரோடே இருட்டா இருக்கா? ஆமா ஆமா இருட்டா இருக்கு. இந்த பாருங்க சந்துலாம் தெரியும். இப்ப நாங்க வெளிச்சமா இருக்கோம்ப்பா. எந்த ஊர் இல்ல, நீங்க எங்க இருக்கீங்க? சாப்பிட்டீங்களா? சேலத்துல இருக்கீங்க. நீ சேலமா? ஆமா நான் சென்னை ப்ரோ. நீ எங்க? சென்னை சென்னை. சென்னையா? சவுத் மச்சான் சொல்றாங்க சவுத் மெட்ராஸா? மெட்ராஸ் சவுத் மெட்ராஸ். மெட்ராஸா? എന്താ ഇല്ല അടുത്തത് ട്വിൻസാ? പേരെന്തുവാ? ട്വിൻസാ? നീ ട്വിൻസാ? നമ്മള് ട്വിൻസാ. കണ്ണാടി ഇല്ല. ട്വിൻസിന് കണ്ണാടി വരും രണ്ടുപേർക്കും. Argentina Barca fan. Bro, pussy. Messi is a bad player, bro. Bro, Ronaldo is also a bad player. Who? Ronaldo. Ronaldo. Penaldo എന്ന് പറഞ്ഞിട്ട്. മെസ്സി എന്ന ബാഡ് പ്ലെയർ എന്ന് നമ്മൾ അസ്യൂം ചെയ്യണം. റൊണാൾഡോ ബാഡ് പ്ലെയർ. റൊണാൾഡോ ഫാൻ ആണ്. ഇത് റൊണാൾഡോ നല്ലത് ആണ്. ആണല്ലേ? ഞാനല്ല. നിന്റെ ഫാൻ. ശരിയാ. ഹായ്. രണ്ടുപേരും ഇരിക്കുന്നോണ്ട് ഓടിപ്പോയ. சொல்லு சொல்லு. What? What language? తెలుగు. తెలుగు. ఏం చేస్తున్నావు? ఖాళీ పడుకున్నా. చెప్పు చెప్పాలి. ఏమండి తెలుగు గొంచాలే చుమ్మండి. అర్థం కాదా? తెలుగుదా?
தெலுங்கு. தமிழ் வச்சா தமிழும் தெரியும். எந்த ஊரு? என் ஊரு வந்து கன்னடா. சேலம். கர்நாடகா. கர்நாடகா. ஓகே ஓகே. கன்னடா அப்படியா? கன்னடா கொத்துலு தெரியும் ப்ரோ. கன்னடா தெரியும். கன்னடா தெரியும். சொல்லுங்க, கன்னடையில சொல்லுங்க. நான் குத்து. என்ன? நான் குத்து. ಗೊತ್ತು ಅಲ್ಲ, ಅದು ತೆಲುಗಲ್ಲಿ. ಊಟ ಮಾಡ್ದ? ಉಮ್ಮ ಕೊಲ್ಸು. Bro, what tattoo is that? My sister's name. என்ன பேரு? Supriya. சுப்ரியா. பிருத்திராஜுக்கு வைஃபா? പൃഥ്വിരാജിനെ അറിഞ്ഞൂടാ. നിനക്ക് എന്തിനു സൂം ചെയ്ത് വന്നിരിക്കുന്നത്? ഓപ്പറേഷൻ ആണോ? കാറ്ററിംഗ് സെറ്റ് ആവല. സ്കൂളിംഗ് ക്ലാസ് സെറ്റ് ആവല ബ്രോ. ബൈ ബ്രോ. பாடுங்க பாடுங்க. என்ன வாய்ஸ்டா இது? பாடுங்க. ஹலோ என்ன வயசு? எந்த ஊர் ப்ரோ நீங்க? என்ன வயசா? என்ன வாய்ஸா? நம்ம ஊர் ஹியூமன் வாய்ஸ். சேலம். கேரளாவா? சேலம் ப்ரோ, சேலம். சேலம் பூல புடிச்சு கும்படா போட்ட. திட்டு என்னடா புண்ட? നിന്റെ അപ്പാവടാ പോടാ. இவ்வளவுதான അതന്നെ. ഇരുപത്തഞ്ചാവട്ടെ. അയ്യോ ഭയ ഗണ്ണൊക്കെ വെച്ചോണ്ടിരിക്കുന്നു. ഇരുപത്തഞ്ചാവട്ടെ. 23. ப்ரோ யாரு பக்கத்துல? யாரு ப்ரோ? கிட்னாப் பண்ணிட்டு ப்ரோ இவன் பாரு ப்ரோ, கிட்னாப் எல்லாம் பண்ணல, நம்ம காலேஜ் பையன் தான் தூங்கி நேரம். அந்த இது டவல் மாற்றிடுங்க. பாரு ப்ரோ. ப்ரோ இது பொண்ணு ப்ரோ, பாத்து ப்ரோ. ஏய் பாருடா ஆண்டி, டிக்கினா ப்ரோ இவன் டிக்கி. இப்படி இந்த கையை நிக்கு அடி ஆனிங்கடே அடி. அக்கா வெங்கா ஐயோ டோன் ഇതാര് എങ്ങനെ പോയി? ഇതാണ് ഇൻവെസ്റ്റ്മെന്റ് സീരിയൽ കില്ലർ. நீங்க சீரியல் கில்லரா? സൈക്കോ. ഇറങ്ങിയിരിക്കുവാണ് എന്തൊക്കെയോ അടിച്ചിട്ട്. பாடுங்க பாடுங்க. என்ன ஊர்? என்ன லாங்குவேஜ்? தமிழ். தமிழ் என்ற பாட்டு. பாடுங்க. என்ன பாட்டு? என்னமோ பாடுங்க. உங்க பாடிக்கொண்டு வந்த பாட்டு இல்ல பாட்டு பாடுங்க.